ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ คนตี้ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามดึก ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ได้ดูแลบริหารจัดก๋าน มอบเวลา เซาะหาเวลาของสถานีต่างๆ มามอบหื้อกับครูบาอาจ๋ารย์ ได้หมุนเวียนสลับสับเปลี่ยนกั๋นมาจัด วันนี้จริงๆ แล้วเป๋นเวลาของท่านอาจ๋ารย์ใหญ่ พระมหานพดล สุวรรณเมธี แต่เนื่องจากว่าวันนี้ท่านอาจ๋ารย์ติดภาระไปงานศพของญาติโยม โยมซึ่งเป๋นโยมแม่ของครูบาอาจ๋ารย์ตี้เป๋นครูบาอาจ๋ารย์อยู่ตี้วิทยาลัยสงฆ์นครลำปาง ได้เดินทางไปจังหวัดแป้ตั้งแต่หัวค่ำ หลังจากตี้ต้อนฮับครูบาอาจ๋ารย์คลื่นสีขาวเรียบร้อย ท่านอาจ๋ารย์ก็เดินทางไปจังหวัดแป้ ศรัทธาญาติโยม ก็ทำหื้อบ่สามารถจะเข้ารายก๋านได้อีกครั้งนึ่งวันนี้ เมื่อสักครู่ตี้ผ่านมาชั่วโมงแรก ชั่วโมงแรกนั้นก็มอบหมาย ได้มอบเวลา ขอเมตตาจากท่านพระครูสิริธรรมบัณฑิต เข้ารายก๋านหื้อกำเนิด ท่านอาจ๋ารย์ ผมบ่ไหวแล้ว เพราะว่าวันนี้ได้ทำงานตั้งแต่เจ๊ามาจ๋นเถิงตะกี้เมื่อค่ำยามแลงนี้ก็ทำกรอบป้าย กรอบป้ายงานนี้นะ ทำกรอบทำอย่างพรุ่งนี้จะได้เอาไปติดตั้งตั้งแต่เจ๊า ต้องฮีบทำหื้อเสร็จตั้งแต่ต๋อนนี้เนาะ ก่อนอันวันพูกก็จะบ่ตัน งานเริ่มตั้งแต่เจ๊าละ ศรัทธา อาตมาก็กับคณะเนาะ จ้วยกั๋นลุยงานมาตั้งแต่เจ๊า โอ้ เปิดเพลงละแหมละ เจเจโทรมาจิว่าเปิดเพลงละแหมละ เป๋นอย่างอี้ทุกครั้งเลย วันหลังจ๋ำไว้ ปิดเพลงก่อน เขียนติดหน้าโน้ตบุ๊กนี่แล้วก็ยังลืมอยู่ ศรัทธา ต๋าบ่ได้ผ่อเนี่ย ก็งานเปิ้นมีงานก็ต้องไปปฏิบัติหน้าตี้เป๋นผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปางเนาะ หน้าตี้ภาระหน้าตี้ก็มีเยอะนักหนาหลายประก๋าน ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นก็ทำความเข้าใจ๋กั๋นเนาะ ศรัทธา บ่ใจ้ว่าท่านอาจ๋ารย์บ่อยากจัดรายก๋านนะ ใจ๋ท่านนี้ถ้าเป๋นไปได้ก็คืออยากจะปบปะศรัทธาญาติโยมทุกวันทุกวันโดยซ้ำไป แต่เนื่องจากภาระธุระตี้จ๋ำเป๋นเนาะ ก็ต้องปฏิบัติหน้าตี้ ทำหน้าตี้ แล้วก็มอบเวลาหื้อคนอื่นได้ปฏิบัติหน้าตี้แตน ก็สลับสับเปลี่ยนกั๋น อาตมาพยายามจะแบ่งปั๋นเวลาไปหื้อครูบาอาจ๋ารย์รูปอื่นท่านอื่นพ่อง ตั๋วเก่าอาตมาเองนั้นก็บ่อยากจะมาจัดนักสักเต้าใด เพราะว่าถ้าโดยวัยวุฒิ โดยคุณวุฒิ ความฮู้ความสามารถ สติปัญญา ภูมิฮู้ภูมิธรรมก็น้อยกว่าครูบาอาจ๋ารย์ ก็อยากจะแบ่งปันหื้อครูบาศรัทธาได้มีโอกาสปบครูบาอาจ๋ารย์ตี้มีความฮู้ความสามารถ มีคุณวุฒิ วัยวุฒิ ธรรมวุฒินะ ได้ตี้นักกว่าอาตมา ก็จะได้ประโยชน์นะครับ มากกว่ากั๋นเนาะ ศรัทธา ปบปะกั๋นวันนี้วันตี้ 25 เดือนธันวา วันพุธตี้ 25 เดือนธันวา 2567 เหลืออีก 5-6 วันอั้นแล้ว อี่ป้ออี่แม่ตังหลาย ปี๋ 2567 จะจากเฮาไป จะผ่านเฮาไปอย่างบ่มีวันกลับเน่อ นะ มันก็กลับมาบ่ได้แล้ว ศรัทธา 67 ก็จะผ่านไปเลยเนาะ เดือนธันวา 67 ก็จะผ่านไปเลย เหมือนกับเดือนพฤศจิกาตี้ผ่านมา ผ่านไปแล้วก็บ่มีแหมแล้ว พฤศจิกา 2567 ต่อไปก็จะเป๋นปี๋ 2568 นะ ศรัทธา ใก้แหมบ่กี่วันละ หลายคน ลูกหลานได้เดินทางกลับบ้านกลับจองแล้วเนาะ กลับมาก่อน ขี้คร้านกลับมาต๋อนรถติด ก็เลยถือโอกาสมาหาป้อหาแม่เหียก่อน ก็เป๋นสิ่งตี้ดี บางคนก็จะรอแหมสัก 2-3 วัน ก่อยมาต๋อนสิ้นปี๋ เอ้า จะม่วนดี ได้มาเค้าดาวน์กับปี้กับน้องกับป้อกับแม่กับเปื้อนกับฝูงตี้บ้านตี้จองนะ ก็ว่ากั๋นไปเนาะ ศรัทธา ต๋ามสะดวกของใผของมัน หลายคนเตรียมตั๋วจะตั้งวง สนุกสนานเฮฮา จองดนตรีแล้ว จองอาหารเรียบร้อยแล้วนะ สิ้นปี๋กับเปื้อนกับฝูงกับปี้กับน้อง บางพ่องบางคนก็ว่า โอ้ สิ้นปี๋อยากทำสิ่งเป๋นมังคละ เป๋นมงคล หื้อกับต๋นตั๋วของเฮา เลือกตี้จะเตรียมตั๋วไปทำวัตรสวดมนต์เย็น ไปสวดมนต์ค่ำคืนในวันสุดท้ายของปี๋ ใผตี้กึ๊ดอย่างอี้ก็ขออนุโมทนาบุญเน่อ สุดปี๋ตลอดปี๋ตี้ผ่านมา บ่มีเวลาตี้จะเข้าวัดเข้าวา ฟังน้ำฟังธรรม หรือว่าสวดมนต์ไหว้พระ โอ้ ส่วนสิ้นปี๋นี้ สิ้นปี๋ 2567 เข้าปี๋ใหม่ 2568 อีก 5-6 วันนี้ ตั้งอกตั้งใจ๋ว่าผู้ข้าจะขอปฏิบัติอย่างน้อยนี้ ก็ขอหื้อมันได้เนี่ย อ้าว คาบเกี่ยวกั๋นปี๋แล้ว ปี๋ 67 จะหมด เข้าปี๋ 68 ผู้ข้าได้ปฏิบัติธรรม ได้สวดมนต์ ได้ทำวัตร ได้ไหว้พระ ซึ่งเป๋นมังคละมงคลอันใหญ่หลวงต่อชีวิตของเฮา เลือกกั๋นเอา ศรัทธาญาติโยม อาหารก๋านกิ๋นเฮายังเลือกกิ๋นของดีๆ ชีวิตของเฮา เฮาก็ควรจะเลือกเอาสิ่งดีๆ เข้าเนื้อเข้าตั๋วเฮา ก๋านตี้จะมีโอกาสทำวัตรสวดมนต์เย็นนั้น หรือว่าก๋านตี้จะสวดมนต์ค่ำคืนในวันสิ้นปี๋นั้น ก็หาบุคคลตี้จะมีความคิดเห็นในทางนี้ แล้วก็ปฏิบัติอย่างนี้นี่น้อยนักหนา ถ้าลงมือได้กิ๋นเหล้าเหียแล้วก็จบข่าวเนาะ ส่วนเสเฮฮาก็บ่ใส่ใจ๋ บ่สนใจ๋ ตี้จะมาปฏิบัติปัดปูดูแลตั๋วเองแบบนี้แล้ว แต่ถ้าต้านตังหลายตั้งใจ๋ว่า โอ้ ขอเต๊อะเนาะ กิ๋นมาตลอดปี๋ละ อาจจะบ่กิ๋นทุกวัน แต่ว่าตลอดปี๋ก็ดื่มกั๋นมาตลอด กิ๋นกั๋นมาตลอด สนุกสนานกั๋นมาตลอดนะ เสี้ยงทรัพย์สินไปมากมาย สิ้นปี๋นี้ขอกำเต๊อะ ขอกับจิตใจ๋ของตั๋วเก่าแล้วก็ปฏิบัติ ใผทำได้ก็ขออนุโมทนาเนาะ ศรัทธาญาติโยม คนเฮาอันก๋านบุญก๋านกุศลจะเกิดขึ้นเฮาได้ก็ด้วยก๋านหื้อตานฮักษาศีล ปฏิบัติจิตภาวนา ทางสร้างสรรค์สร้างเสริมคุณงามความดีหื้อเกิดขึ้นมีขึ้นกับต๋นกับตั๋วเฮา ถ้าเฮาบ่สร้างบ่ทำนะ ศรัทธา บ่ว่าจะตานก็ดี ศีลก็ดี ถ้าเฮาบ่กึ๊ดสร้างบ่กึ๊ดทำกำแล้ว มันจะมีขึ้นเป๋นไปบ่ได้ ศรัทธาเอ๋ย เนาะ น้ำ เถิงมันน้ำออกบ่อนี่ก็ต้องขุดบ่อก่อนอยู่ดี ศรัทธาญาติโยม ถ้าบ่ขุดบ่อ น้ำมันก็บ่ออกมาในบ่อหื้อเฮาได้กิ๋น บุญก็คือบ่อน้ำของเฮานี่แหละ ศรัทธาญาติโยม บุญจะจ้วยดับหิว ดับกระหาย ดับปิ๊ด ดับไอ ดับความทุกข์ความโศก ดับโรค ดับภัยต่างๆ ตี้เกิดขึ้นในจิตในใจ๋ของเฮา ตั้งแต่ก๋านก่อนโบราณกาล พระโพธิสัตว์เกิดมาทุกภพทุกจาติ สั่งสมอบรมตนโดยบุญญาปารมี ตานะปารมี ศีลปารมี ภาวนาปารมี มาโดยตลอด ศรัทธา เปิ้นจึงได้มาตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ ตามตรัสรู้ชอบโดยพระองค์เอง ก็โดยอาศัยสั่งสมบุญ บุญตี้เปิ้นทำ เฮาต้องก๋านอะหยังตี้ใหญ่โตก็ต้องสร้างบุญทำบุญ มีความขยันตี้มากกว่าคนปกติตังหลาย เถิงเฮาจะบ่สามารถไปเถิงระดับอย่างนั้น สูงสุดอย่างนั้นได้ แต่เฮาก็สามารถทำอันน้อยๆ อย่างตี้เฮาพอจะทำได้นะ ศรัทธาญาติโยม ขุดบ่อใหญ่บ่ได้ก็ขุดบ่อน้อยๆ นะ พระพุทธเจ้านี่เปิ้นขุดบ่อใหญ่ เป๋นทะเลมหาสมุทร ดูแลคน ดูแลสรรพสัตว์ได้มากมายมหาศาล เปิ้นก็สร้างบุญมานักมากมายมหาศาล จึงทำหื้อเกิดปารมีธรรมมากมายมหาศาลอย่างนั้น เฮาบ่เถิงขั้นนั้น บ่เถิงระดับนั้นนะ แต่เฮาก็ขุดบ่อเล็กๆ สำหรับกิ๋น สำหรับบริโภคเฉพาะตั๋วเฮา หรือว่าสามารถแจกจ่ายเจือจุนกับญาติปี้น้องตังหลาย ลูกหลานของเฮาตังหลาย เฮาก็สามารถจะทำเต้าตี้เฮาจะทำได้ บ่มีใผทำแตนใผได้เนาะ บ่อแห่งบุญนี้เฮาจะต้องทำด้วยตั๋วเอง ตานก็ดี ศีลก็ดี ภาวนาก็ดี สิ่งเหล่านี้ต้องสั่งสมอบรมอย่างต่อเนื่อง บ่ใจ้ว่า โอ้ หื้อตานกา ขี้คร้านหื้อหมั่น หื้อเตื้อเดียวจบนะ หื้อกำนึ่งนี่ก็หลายร้อยล้าน หลายพันล้าน จากนั้นก็ดับปิ้งบ่ทำแหมเลย อย่างอี้ถามว่าได้บุญก็ได้ ศรัทธาญาติโยม ได้ต๋ามตี้ทำไปแล้วนั้น แต่ว่าช่วงระยะเวลาตี้เฮาบ่ทำบุญนั้น ศรัทธาญาติโยม จิตใจ๋ของเฮานี้ก็เหมือนกับด้านร่างก๋ายเหมือนกั๋นนะ ถ้ามันบ่ได้ออกก๋ำลังก๋าย มันบ่ได้เยียะอะหยัง มันก็ล้าก็ถอยไป ดีบ่ดีจะก๋ายเป๋นไปนำสิ่งตี้บ่ดีเข้ามาหาตั๋ว ก๋านทำบุญนี้เปิ้นหื้อค่อยๆ ทำ ทำไปเรื่อยๆ ทำไปบ่อยๆ สั่งสมอบรมไปเรื่อยๆ สั่งสมอบรมไปบ่อยๆ ทำเหมือนกับคนตี้เปิ้นมีความเปียรเนาะ เหมือนกับเปรียบเสมือนก๋านตักน้ำใส่ตุ่ม ตักน้ำใส่ตุ่มก็ตักใส่ทุกวันทุกวัน ตักไปกิ๋นไปใจ๊ไป ตักไปกิ๋นไปใจ๊ไป ถ้าเฮาบ่ตักนะ มันเต๋มตุ่มแล้ว บ่ตักแล้วนะ ขี้คร้านนะ ทำเตื้อเดียวปอละ กิ๋นบุญเก่าตี้ตักใส่ตุ่มไว้นะ ศรัทธา น้ำตักใส่ตุ่มใจ๊ตึงวันตึงวันมันมีหมดฉันใด บุญตี้เฮาสร้างสมอบรมมา มันก็ เฮาบ่ทำเพิ่ม บ่ทำเติมเลยนะ เตื้อเดียวจบข่าวนะ มันก็จะน้อยลง น้อยลงเหมือนกั๋น ศรัทธา เฮาใจ๊บุญหมดแล้ว กำนี้บุญบ่ปกป้อง บ่คุ้มกั๋นเฮาแล้ว ก๋ายเป๋นคนตี้ไปทำบาปนักขึ้น ถ้าบุญมันน้อยลง สิ่งตี้จะเป๋นบาปมันก็จะเป๋นอกุศลนะ เมื่อกุศลมันน้อยลง กายกรรมวจีกรรมอันดีๆ มันน้อยลง สิ่งตี้จะเพิ่มขึ้นก็คือ อกุศลกรรมก็จะเพิ่มขึ้น ศรัทธา เหมือนกับถ้าเฮาบ่ตักน้ำใส่ตุ่ม สิ่งตี้เพิ่มขึ้นมาคือความว่างเปล่า ความบ่มีหยัง สิ่งตี้เป๋นความมืดความดำ สิ่งตี้บ่มีประโยชนะหยัง อี่ป้ออี่แม่ก็ต้องกึ๊ดเนาะ กึ๊ดเถิงสิ่งหมู่นี้ พระพุทธเจ้าพระองค์เวลาคือตรัสสอนสรรพสัตว์ตังหลาย โดยเฉพาะผู้ตี้บำเพ็ญเพียรเนี่ย มีปัญญายังน้อยอยู่ ก๋ำลังยังน้อยอยู่ พระองค์บ่ได้รีบเร่งบีบเค้นนะ ศรัทธา หื้อก้อยสั่งสมอบรมไปเรื่อยๆ บ่ได้ว่า โอ้ ต้องวันนี้ ต้องวันพูก แต่สำหรับคนตี้เปิ้น โอ้ บารมีเติง บารมีเถิงแล้ว ซึ่งพระพุทธองค์มีญาณอย่างรู้จิตของสรรพสัตว์ หรือว่าบุญของเขาตังหลาย มีจิตอย่างรู้ภูมิผญาของแต่ละคน ถ้าลักษณะ ถ้าพระองค์หันว่า โอ้ คนนี้เนี่ย ถ้าฟังธรรมนี้จะตรัสรู้ได้ บางครั้งธรรมตี้ได้ฟังนั้นเป๋นธรรมตี้เป๋นกำพูดสั้นๆ เป๋นธรรมประโยคสั้นๆ แล้วก็ก๋านขนาบนะ ก๋านขนาบ ก๋านเข้มงวดกับคนปฏิบัติ ถ้าฮู้ว่าคนคนนี้เนี่ยจะบรรลุแน่นอน ถ้าเขาเข้มงวดกับตั๋วเอง พระองค์ก็จะ ถ้าพระองค์บ่เข้มงวด ถ้าบ่บีบบังคับนะ บ่มีก๋านกระตุ้น คนคนนั้นอาจจะจ๊าในก๋านตี้จะบรรลุ แล้วก็อาจจะบ่บรรลุเลยในจาตินี้ก็เป๋นได้ แต่เมื่อถูกกระตุ้น ถูกตักเตือน ทำหื้อคนคนนั้นในตี้สุดก็ตรัสรู้ได้ อย่างในเรื่องของพระวักกะลินะ ศรัทธาญาติโยม พระวักกะลินี่ โอ้ อันหันพระพุทธเจ้าไปบิณฑบาตตั้งแต่ตั๋วเองเป๋นฆราวาสปู้นละ พอหันพระพุทธเจ้าเท่านั้นเอง ศรัทธา เมื่อมีความสิเนหาเหมือนกับผู้ชายหันผู้หญิง ผู้หญิงหันผู้ชายก็ประมาณนั้น พอหันพระพุทธเจ้าแล้วก็มีความคิดว่า โอ้ เฮา พระสรีระ ผิวพรรณวรรณะ พระก๋าน พระจริยาวัตรอะหยังต่างๆ บุคลิกภาพ ภาษาบ่าเดี่ยวก็เรียกว่าบุคลิกภาพ ความองอาจของพระพุทธเจ้านี้ช่างน่าเลื่อมใส ช่างน่ามอง ช่างน่ายลเหลือเกิน พระลักษณะต่างๆ พระฉัพพรรณรังสี ผิวพรรณวรรณะผ่องใส น่าดูน่ามองเสียเหลือเกิน ศรัทธาญาติโยม เมื่อหันอย่างนั้นแล้วก็เลยเกิดขึ้นว่าเฮาอยากจะหันภาพ อยากจะอยู่ใก้พระพุทธเจ้าอย่างนี้ทุกวันทุกวันว่าอั้น ศรัทธา ก็กึ๊ดได้ว่าตั๋วเองเป๋นเพศชาย ถ้าขอบวชในสำนักพระพุทธเจ้าก็คงสมประสงค์จำนงหมาย จะได้อยู่ใก้ชิดพระองค์ จะได้หันพระองค์ทุกวันทุกวัน พระพุทธองค์ก็ทรงทราบจิตของพระวักกะลิเป๋น นายวักกะลิเป๋นอย่างดี เมื่อเขาขอบวช พระองค์ก็ทูลประทานก๋านบวชหื้อกับมานพหนุ่มวักกะลินั้นมาบวช เมื่อมานพนั้นมาบวช พระองค์ก็หื้อกรรมฐานเหมือนกับพระภิกษุทั่วไปตี้พระมาบวชในสำนักพระองค์ พระองค์ก็ได้ประทานกรรมฐานก๋านปฏิบัติหื้อ ท่านวักกะลิก็ได้กรรมฐานไป แต่ว่าหื้อไปแล้วบ่ได้สนใจ๋ปฏิบัติ ศรัทธา พระองค์ว่า วักกะลิ เธอจงหลีกเล้น เป๋นผู้ตี้สงบเสงี่ยม เป๋นผู้ตี้อยู่กับตั๋วเอง เป๋นผู้ตี้ปฏิบัติอยู่ทุกวันเถิด วักกะลินั้นบ่ได้ปฏิบัติ ศรัทธา เพราะทำไมถึงบ่ปฏิบัติ ก็เพราะว่าถ้าไปปฏิบัติ ไปหลีกลี้ ไปหลบเล้นอยู่ตี้เปลี่ยวโดยลำพัง ก็จะบ่ได้หันพระพุทธองค์ เมื่อได้รับคำสอนคำตักเตือนอย่างอี้ก็แอบๆ ดูพระพุทธเจ้า บ่หื้อพระองค์หัน ประหนึ่งว่าตั๋วเองบ่อยู่ในตี้นั้น ตั๋วเองปฏิบัติธรรมอยู่ แต่หาจริงๆ แล้วหาเป๋นเช่นนั้นไม่ เฝ้ามอง เฝ้าดู เฝ้าชื่นชมพระลักษณะของพระมหาบุรุษของพระพุทธเจ้าอยู่ตลอดเวลา พระองค์ก็ทรงฮู้ว่า เออ มันตึงเป๋นอันปฏิบัติอะ วักกะลิ วักกะเลอะนี่นะ มันเลอะเทอะ มันได้แต่มองเฮาตถาคตอย่างเดียว ก็รอโอกาส รอจังหวะ ศรัทธาญาติโยม โอกาสจังหวะตี้พระวักกะลินั้นจะมีบารมีเต็มรอบนะ ศรัทธา เมื่อทรงพิจารณาฮู้แล้วว่าวักกะลิจะมีบารมีเต็มรอบแล้วในเวลาเมื่อเมินนี้ ถ้าสามารถมีกุศโลบายในก๋านสอนอันถูกจริตของวักกะลิ เขาก็จะได้ตรัสรู้หรือว่าบรรลุธรรมในเวลาอันเร็วพลัน เมื่อนึกได้อย่างอั้นแล้ว พระพุทธองค์ก็ทรงฮ้องวักกะลิมา ขณะตี้วัคคลิก่ำลังแอบดูพระองค์อยู่ พระองค์ก็ฮ้องมาเลยว่า เออ วัคคลิมานี่ก่อน วัคคลิก็เข้าไปดีใจ๋ตี้พระองค์ฮ้องไปหาอย่างใกล้ชิด พระองค์ก็ได้ตรัสถามว่า วัคคลิ เธอบวชมาในศาสนานี้เพื่ออะหยัง บัดนี้เธอทำอะหยังอยู่ เธอเฝ้ามองเฮาตถาคตตั้งแต่เธอบวชมา บ่เป๋นอันปฏิบัติอะหยังสักอย่าง ประโยชน์อะหยังกับก๋ายอันเปื่อยเน่านี้ เฮาเองก็จะ ต่อไปก็จะชราค่ำคร่า มีศีรษะอันล้าน อันหงอก อันขาว ผิวหนังอันเหี่ยวย่น ประโยชน์อะหยังกับสิ่งตี้มันเป๋นอนิจจังทุกขังอนัตตานี้ ประโยชน์อะหยังในร่างก๋ายอันประกอบด้วยมูตรคูถตังหลาย น้ำมูตร น้ำเหลือง น้ำหนอง อุจจาระปัสสาวะ ของเน่าของเสียอยู่ตังใน ไหลเข้าไหลออกอยู่ทุกวัน มีประโยชน์อะหยังกับเธอหรือ เธอวัคคลิ ผู้ใดหันธรรม ผู้นั้นหันเฮา ผู้ใดหันเฮา ผู้นั้นหันธรรม ถ้าเธอบ่หันธรรม แม้จับชายจีวรของเฮาอยู่ ก็บ่จื้อว่าเป๋นศิษย์ของเฮาตถาคต ด่าพระวัคคลิหลายอย่างหลายประก๋าน เธอบ่ต้องอยู่สำนักของเฮาอีกต่อไป ถ้าเธอบ่ปฏิบัติ ไปอยู่ตี้อื่นเต๊อะ ไปไหนก็ไปเต๊อะ ขี้คร้านหันแล้ว พระองค์ทรงใจ๊กุศโลบายในก๋านกดดันพระวัคคลิ พระวัคคลิเกิดความเศร้าสลดใจ๋สะเทือนใจ๋มาก ตี้พระพุทธองค์ทรงทราบเรื่องราวของเขาแล้วก็ทรงประณาม ทรงด่า ทรงขับตั๋วเองออกจากคณะ ออกจากกลุ่ม ออกจากตี้เฝ้าพระพุทธเจ้า เมื่อถูกไล่อย่างนั้น พระวัคคลิก็อยู่บ่ได้ ศรัทธาญาติโยม คิดว่า โอ้ ถ้าเฮาบวชมาเพื่อจะติดต๋ามดูพระสัมมาสัมพุทธเจ้า แต่บัดนี้ตั้งแต่นี้ไปคงบ่ง่ายแล้ว เฮาคงบ่ได้หันพระองค์อีกแล้ว ถ้าบ่ได้หันพระพุทธเจ้าต่อไป เฮาต๋ายเหียดีกว่าวะ ศรัทธา กึ๊ดเบาเอาสั้นนะ ขึ้นไปบนภูเขาสูง ศรัทธาญาติโยม ซึ่งเป๋นภูเขาชันตี้มีเหว มีหน้าผาอันน่ากลัว เป๋นตี้ทิ้งโจร คนตี้เป๋นโจรตังหลายนี่ ถ้าเปิ้นบ่ตัดหัวฆ่าบ่ต๋าย เปิ้นก็เอาจ้งลงเหวนั้นต๋ายแน่นอน ศรัทธาญาติโยม พระวัคคลิก็ขึ้นไปบนยอดเขานั้น ศรัทธา แล้วก็รำพึงรำพันว่า บัดนี้นะ เฮาบ่สามารถจะเข้าใก้พระพุทธเจ้าได้อีกแล้ว พระองค์ทรงขับไล่เฮาออกมา ต่อไปนี้ประโยชน์อะหยังกับชีวิตตี้จะอยู่ต่อไป ก็กึ๊ดน้อยเนื้อต่ำใจ๋ ถูกด่าถูกว่าอย่างนั้น ศรัทธา อายกับคนตังหลาย พระองค์ก็ทรงตักเตือนต่อหน้าภิกษุตังหลาย พระวัคคลิก็เกิดความละอาย ศรัทธา ขึ้นไปอยู่บนดอยบนเขาก็ เออ อย่ากระนั้นเลย เฮาต๋ายเหียดีกว่า ขณะตี้พระวัคคลิก่ำลังจะกระโดดลงจากภูเขานั้น ศรัทธา พระพุทธองค์ก็ปรากฏมาต่อหน้าพระวัคคลินั้น แล้วก็ทรงตรัสว่า ดูก่อนวัคคลิ ดูก่อนวัคคลิ ผู้ใดหันธรรม ผู้นั้นหันเรา ผู้ใดหันเรา ผู้นั้นหันธรรม โอ้ พอได้พระองค์ตรัสกำนั้นออกไป พระวัคคลิเกิดสติขึ้นมา ศรัทธาญาติโยม ขณะตี้เท้านึ่งนี้อยู่ก๋างอากาศแล้ว อีกเท้านึ่งยังเหยียบก้อนหินอยู่ ซึ่งตั้งท่ากำลังจะโดดแล้วเนาะ ง้างขาขึ้นแล้วเนาะ จะกระโดด บ่กระโดดกำกู้เนาะ กระโดดทีละข้างโลดนี่เนาะ เหมือนกับก้าวไปก๋างอากาศ เอา เมื่อได้ยินพระดำรัสของพระพุทธเจ้าอย่างนั้น แล้วก็ส่งใจ๋ไปต๋ามพระกระแสพระดำรัสของพระพุทธเจ้า ก็ปรากฏว่าพระวัคคลินี้ได้มีดวงต๋าหันธรรม ได้บรรลุเป๋นพระอรหันต์ในทันทีนั้นเอง ศรัทธา เหมือนกับพระพุทธองค์ไปเขี่ยธุลีในต๋าหื้อกระเด็นออกไปแล้วแสงสว่าง ความสว่างไสวก็ปรากฏขึ้นในของต๋าของพระวักกะลิ เมื่อพระพุทธองค์ทรงตรัสอย่างนั้นแล้ว ก็ได้ประทานโอวาทหื้อกับพระวักกะลิหลายประก๋าน ทำหื้อพระวักกะลินั้นได้เข้าใจ๋ธรรมะทะลุปรุโปร่ง บรรลุเป๋นพระอรหันต์ ขาตี้ค้างอยู่นั้นก็ลวดสยองซานขึ้นไปก๋างอากาศ ศรัทธาญาติโยม แล้วก็เหาะไปลงตี้วัดพระเชตวัน เข้าไปกราบพระสัมมาสัมพุทธเจ้า นี่ศรัทธาญาติโยม เปิ้นก็สั่งสมอบรมทีละน้อย ทีละน้อยเหมือนกั๋น แต่เมื่อบารมีเปี่ยมพร้อมแล้ว เถิงพร้อมแล้ว ผู้ตี้เป๋นครูบาอาจ๋ารย์ ผู้ตี้เป๋นอุปัชฌาย์อาจ๋ารย์ ฮู้ความว่าศิษย์ของเฮานั้นได้บรรลุธรรม ได้หันธรรมแล้ว ก็ได้สั่งสอนเป๋นครั้งสุดท้าย เป๋นขั้นอุกฤษนะศรัทธา บังคับเขี้ยวขนับ อันนี้ถ้าอู้ต๋ามทั่วไปก็ไล่หนีเนาะ เออ ไล่หนีไป แต่ไล่หนีไปเพราะฮู้ว่า ถ้าทำหื้อพระวักกะลิสะเทือนใจ๋อย่างนี้ แล้วก็ไปปลอบทีหลังเนี่ย เขาจะได้มีปัญญาแทงตลอดในกิเลสตังหลาย แล้วก็จะได้บรรลุเป๋นพระอรหันต์ในตี้สุด ก็ใจ๊กุศโลบายอย่างตี้ดังตี้กล่าวมา ศรัทธาญาติโยมเนาะ ก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตาน ก้อยเยียะก้อยทำไป แต่จะไปลืมนะ ก๋านฮักษาศีล ก๋านหื้อตาน 100 ครั้งบ่เต้าก๋านฮักษาศีลเพียงครั้งเดียว ก๋านฮักษาศีลเป๋นร้อยเป๋นปันครั้งบ่เต้าก๋านตี้เฮานั่งภาวนา นั่งภาวนา 10 นาที 20 นาที แม้แต่ 5 นาทีก็ยังมีประโยชน์นักกว่าก๋านหื้อตานและก๋านฮักษาศีล เฮาก็จะต้องทำ จะทำหื้อมันครบองค์เนาะ ศรัทธา ขอสุมาอภัยกับศรัทธา อู้ไปก็จะหมดแฮงไปเนาะ ต๋าก็ โอ้ จะหลูดหลับติ๊กๆ แล้วเนาะ ร่างก๋ายใจ๊เปิ้นนักล้ำไป มันอ่อนมันเพลียเนาะ ศรัทธา เอาละเนาะ ช่วงนี้ก็ขออนุญาตกับศรัทธาญาติโยมก็ประกาศ อันจื้อเสียงเรียงนามศรัทธาตี้เปิ้นฝากปัจจัยมาฮอม เอาปัจจัยมาถวาย มาร่วมบุญงานปอยหลวงตี้จะมีขึ้นตี้วัดบรรพตสถิต ในวันพรุ่งนี้เนาะ มีแม่บุญมี บุญสวัสดิ์ ศรีหมวดเก้า ลำปาง เต้าใด 100 บาทเนาะ แม่กิ่งแก้ว ปัญโญศักดิ์ จากลำปูน 100 บาท แม่เพ็ญ ณ ลำปูน 300 บาท แล้วก็ฮอมไปตี้วัดโต่งโป่งแหม 200 บาท แม่ปุ่น วงแสนคำ แหม 100 บาท แม่กองคำ นันตาปลูก ศรีหมวดเก้า อันนี้อยู่ในซองบ่ได้แกะเนาะ แม่บัวผัน ทองดี บ้านหนองยาง ฝากหื้อต้านพระมหาสมชาติ คุณแม่ศรีนวล สุรินทร์มงคล พร้อมลูกหลาน บ้านหนองยาง ร่วมทำบุญปอยหลวง 200 บาท คุณแม่ทองทัพ ดวงเพราะ บ้านแพะหนองแดง ก็ร่วมบุญมาแหมหนึ่งซอง ศรัทธานายประเดิม จันตา พรนิภา จันตา พร้อมบุตร และลูกหลานและบริวาร จันตา ร่วมทำบุญ 160 บาท ราชภาคินัย ศรีภูมิ อำเภอเมืองเจียงใหม่ คุณสุวภาพ สิริบุญรักษ์ พร้อมครอบครัวปี้น้องจากเจียงใหม่ ก็ร่วมบุญมา คุณวิมล ก้อนแก้ว พร้อมครอบครัวปี้น้องจากแม่แตงแหม 200 บาท คุณนวรัตน์ พมรบุรี บุรัสกร พงษ์ทิพย์พิทักษ์ จากเจียงใหม่ ก็ร่วมบุญมาแหมซองนึ่ง โยมแม่อมรวรรณ เล้ากุล พร้อมครอบครัวปี้น้องจากเจียงใหม่ ได้ถวายปัจจัยสนับสนุน ร่วมเป๋นเจ้าภาพนะ ร่วมเป๋นเจ้าภาพจ้างซอตวยเน่อ วันนี้เอามาถวายแหม 5,000 เนาะ สาธุอนุโมทนาบุญกับอี่แม่ วันก่อนก็ถวายไว้ 5,000 แล้ว ครอบครัวชัยเทพ โยธาดี ฟองสมุทร สุวรรณเนียม นะ สุวรรณเปี่ยม หรือว่าเนียมเนี่ยนะ เปี่ยมเนาะ สุวรรณเปี่ยม ร่วมบุญปอยหลวงวัดบรรพตสถิต 500 บาท อันนี้ครอบครัวของแม่ครูเกษณี เปิ้นมีอยู่หลายครอบครัวลูกนี่ ชัยเทพ โยธาดี ฟองสมุทร สุวรรณเนียม สุวรรณเปี่ยม ร่วมบุญปอยหลวงวัดบรรพต อาจ๋ารย์ดาวัน อมราเสวตนะ สาธุเน่อ 100 บาท ถวายท่านมหาใจ๊ส่วนตั๋วนี่ อันนี้ระบุมา สาธุเน่อ อี่แม่ ศรัทธาญาติโยมตี้หื้อฮอมมาเนาะ วันนี้ปี้น้องตางเมืองฝางเน่อ โทรมา อาตมาบ่ได้โทรกลับสักกำ ตะกี้เยียะก๋านอยู่ แล้วก็หันเบอร์โทร แต่ว่า โอ้ เยียะก๋านไปเยียะก๋านมาก็มีงานหลายอย่างก็ลืมไปเหียเนาะ โยม คุณโยมกนกพิชชัยนา คงจะโทรมาสอบถามอะหยังสักอย่างนี่แหละเนาะ อาตมาก็บ่ได้ฮับสายเปิ้นสักกำ ขอสุมาอภัยเน่อคุณโยม เพราะว่าช่วงนี้ลุยงานหลายอย่างเนาะ ลุยงาน เดี๋ยวซั่วงานนั้นเข้างานนี้ ตึงบ่ได้ยั้งกำแล้ว มือเป๋นนั่น ข้างขิงข้างข่ายกะ มือเป๋นละวิงไปเลยอะเนาะ เดี๋ยวก็วิ่งโจ้ไปนู่น เดี๋ยวก็วิ่งโจ้ไปนี่นะ แต่ก็ทำงาน ศรัทธาญาติโยม บ่ได้โจ้บ่ได้ อ่ะ ศรัทธา ขอดูก่อนเน่อ ขอดูก่อน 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 คุณโยมส่งอะไรมาบ้าง แม่เพชรชลา นมัสการพระมหาสมชาติ โยมแม่จันตา เชื้อเมืองพาน ฝากร่วมบุญปอยหลวง จ๋ำนวน 200 บาท ต๋ามสลิปตี้ส่งมานี่เน่อเจ้า สาธุ แม่จันตา เชื้อเมืองพาน ตะวาแม่คำก็เชื้อเมืองพานหอ เหมือนกั๋นหอ โยมน้องทวารัตน์ ดินพล โอ้ พรุ่งนี้ลำปางอุณหภูมิลดลงต่ำสุด 12 ถึง 15 องศา โอ้ สาธุ ลำปางจะหนาวแล้ว แม่สุทัศน์ โอ้ แม่สุทัศน์ แม่สุทัศน์ สาธุเน่อ แม่สุทัศน์ แม่จันทร์ศรีสุขา แจ้งหัวลิน ว่าอย่างใด สาธุ ลูกพระมหา ย่า มานอนเลิงปอยตี้บรรพตไปกา บ่มา บ่มา บ่มาเน่อ แม่ย่าบ่มา โอ้ หลวงปู่โทรมา โอ้ เปิ้นถามจะเอาปฏิทินสักเต้าใดก็บ่ได้ตอบเปิ้น นิวิทย์ วรธรรม สาธุ สาธุ ทะกะมล อ้าว ตี้ของแม่แก้วประกอบศิลป์ ตะวาประกาศไปแล้วเนาะ คุณโยมกนกพิชชัยนา อาตมาขออภัยเน่อ ตะเจ๊าบ่ได้ฮับสายสักกำ บ่ได้ฮับสายสักกำ มีหยังสื่อสารก็แม่บุญปัน ตาเหียง โทรมาก็ได้เน่อ วันพูกปะกั๋นแน่นอนเนาะ แม่อำพร บุญหมื่น ไหว้สาเจ้า แม่โอนตังค์หื้อแล้วเน่อเจ้า 500 บาทเจ้า แม่อำพร บุญหมื่น สันทราย แม่ครูธัญญา กศน. เนาะ แม่ครูธัญญา กศน. จะได้มาก่อเน่อ บ่แน่เน่อ วันนี้นะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ก็ได้เดินทางมาร่วมบุญปอยหลวงแล้วเน่อ ต้านพระครูอภิวัฒนวิกรม ปี้น้องอำเภอดอยหล่อ ปี้น้องวัดปากตางเจริญ แล้วก็ต้านพระครูกัลยาณประโมทย์ ต้านพระครูสังวรศิลาภิรักษ์นะ ต้านพระครู ต้านอาจ๋ารย์เริ่มนะ ต้านอาจ๋ารย์เริ่ม ต้านหลวงปู่พระครูปฏิภาณธรรมทิน ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็ต้านตุ๊ปี้อ๋อยนะ ตุ๊ปี้อ๋อย แล้วก็ใผแหมนี่ ตุ๊ปี้อ๋อย เอา ต้านอาจ๋ารย์พระครูชลธารพิทักษ์ แล้วก็ตุ๊ปี้ยุ้ยนะ ต้านพระครูปลัด ต้านตุ๊ปี้หนุ่มนะ ต้านอาจ๋ารย์ตุ๊ปี้หนุ่ม แล้วก็ครูบาอาจ๋ารย์จากดอยหล่อเนาะ หลายท่าน หลายรูปหลายองค์เดินทางมา พวกกำนันศรีทัน ปาเขื่อนตะนะ ธัญพัฒน์ ปาเขื่อนตะ จากเวียงป่าเปา อี่ป้อว่าวันพูกมีงาน อี่ป้อบ่ได้มา มาเหียวันนี้เนาะ ก็ขอบคุณอี่ป้อเน่อ ได้มาร่วมบุญร่วมกุศล โอ้ เดินทางมาจากเวียงป่าเป้า บ่ใจ้ของใก้ๆ เนาะ ก็อุตส่าห์เดินทางมา ก็ต้องขอขอบคุณโยมป้อ อายุนักแล้ว สุขภาพก็บ่ค่อยแข็งแรงช่วงหลังๆ มา แต่ว่ามีก๋านมีงานตี้วัดบรรพตสถิตทุกครั้ง อี่ป้อก็ต้องมาเนาะ ต้องขอขอบคุณโยมป้อเป๋นอย่างสูง ปี้น้องจากหลายตี้หลายแห่ง วันนี้เปิ้นมาจ้วยงานกั๋นศรัทธา มาจ้วยตะเตรียมเกียมดา หลายอย่างเนาะ อาตมาภาพก็ลุยงานตวยเปิ้น จ้วยกั๋น เป๋นหัวหน้าแก๊ง จัดซุ้มจัดสถานตี้ ทำนู่นทำนี่ เป๋นหัวหน้าแก๊ง เป๋นสลาเก๊านะ ก็จ๋ำเป๋นต้องวิ่งผ่านทั้งงาน ก็มีหลายคนหลายท่านจ้วยกั๋นอยู่ศรัทธา พระสงฆ์องค์เจ้าในวัดก็บ่ได้อยู่กั๋นสักคน บ่าเดี่ยวนี้ขณะนี้ก็ยังบ่ได้พักกั๋นกำเตื้อศรัทธา ยังจัดสถานตี้ดูโต๊ะดูเก้าอี้อยู่ ตุ๊ปี้ตะวันเขาเนาะ ท่านอาจ๋ารย์สมชาติ มาจากวัดชัยมงคล บ่าก่อนอยู่ตี้นี่ ก็ได้เดินทางมาจ้วยงานตวย เจริญปอนแม่เจ้า เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า แม่สุแก้ว สอนศรีนุสรณ์ บ้านศิลาพร สิเตี้ย บ้านโฮ่งเน่อ มีศรัทธามาฮ่วมบุญไว้บ้านแม่นี่เน่อ เจ้าแม่ แม่ พ่อศรีมูล แม่อำพร สุภาวงศ์ พร้อมครอบครัว 100 บาท เจ้า แม่สร้อย จอมทาน พร้อมครอบครัว 100 บาท เจ้า พ่อแก้ว แม่ละพาย ผาหลวง พร้อมครอบครัว 100 บาท พ่อจันแก้ว แม่วิมาลา วันนันตา พร้อมครอบครัว 100 บาท เจ้า พ่อสุนทร แม่บัวคำ พร้อมครอบครัว บ้านดงบ่าปิ้นหวาน เจ้า แถม100 บาทเด้อ เจ้าแม่ วันพูก อันจะหื้อลูกสาวโอนเข้าไป เขาว่าเอาไปปะหลังปะหลวงแล้วก็ได้ เอาไปฮ่วมตานตวยเปิ้นบ่าเดี่ยวเนี้ย เจ้า ฮ่วมปะหลวงบรรพตสถิตเด้อเจ้า เจ้าแม่ เจ้า อนุโมทนาบุญ เออ วันพูกก็หื้อลูกสาวโอนเข้าไปหาเด้อ เจ้า โยมแม่เจ้า เจ้า กราบไหว้สาเด้อ เจ้า สาธุ สาธุ เจ้า บุญฮักษา เจ้า ติดต๋ามตลอดอะ บ่ได้อยู่ได้หยัง ได้พักได้ผ่อนน่ะ เจ้า โอ้ เจ้า จัด สาธุ สาธุเด้อ จัดรายก๋านไปตวย หาวไปตวย เจ้า เป๋นก๋ำลังใจ๋เด้อ สาธุ วันพูก งานเฮาแล้ว ถ้างานเฮาเถิงวันพูก งานเฮาแล้วก็เบาแล้วเจ้า เจ้า เอแม่ งานแล้วก็สบายใจ๋ละเนาะ เจ้า สบายใจ๋ บุญฮักษาตลอดไปเด้อ เจ้า แม่เจ้า สาธุเจ้า สาธุเด้อเจ้าเน้อ เจ้า เจ้า สาธุ เอา เจริญปอน ยายพร ยายพร เจ้า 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 ตั๋วหันเปิดวิทยุอะ ปิดก่ะ อ้าว อู้เลย เจ้า ฟังชัดเจนจะดีเด้อ ชัดเจนจะดีเน้อ จะมาก่อวันพูกน่ะ ขออยากมา อนุโมทนาไปเอาล่ะ อ๋อ มาแล้วอี้เนาะ ไปบ่ได้ มันมีกู้ มีกู้ มีกิม มีกู้ มีกิม ได้ไปแล้ว เดี๋ยวอะ ไม่เป๋นไร ไม่เป๋นไร เจ้า ยายพร ไม่เป๋นไรเน้อ ใช่ แก่ๆ อะ เนาะ ช่วงนี้ก็งานหลายตี้หลายแห่ง งานหนัก ตึงเจียงใหม่ ตึงลำปางอะ โยมแม่ เจ้า สาธุเนาะ แม่ยายพรเนาะ แล้วพวกนี้ก็มีงานครับ เออ แล้วก็ไป เจ้า อ๋อ เจ้า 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 เออ ตาว่ะ เออ เจ้า ศรัทธาญาติโยมปี้น้องตางเมืองลี้เนาะ เมืองลี้นี่สถานีวิทยุชุมชนคนเมืองลี้ดีแล้ว ตะคืนได้ยินโยมแม่ แม่หลวงบ้านบวกลี้ลำปูนโทรมาบอกว่าดีแล้วเน่อตุ๊ลูกว่ะ เออ วันก่อนโยมแม่รัตดาก็โทรมา แม่รัตดาอัครเรือนก็โทรมาบอกว่า โอ้ สถานีตางเพเปิ้นบ่ออกอากาศ บ่ได้ยินเมินแล้วท่านอาจ๋ารย์ว่ะ เจริญปอนแม่ศรีกุลตันธุระ เจ้าแม่ เออ บ่ได้มาหากั๋นเนาะ ไล่แม่ซองแม่คำมีไป แล้วก็สั่งเปิ้นเอาปฏิทินหื้ออันเน่อ อ๋อ เจ้า เจ้า อันผูกจะหื้อเขาอันจัดก๋านหื้อเน่อ เจ้า แม่คำมีเปิ้นจะไปเจ้า เจ้า ว่ามันปวดแข้ง ปวดแข้งปวดขาเนาะ ลำบากเนาะแม่เนาะ เจ้า ไปแอ่ว ใจ๋ ใค่ไป ใจ๋ใค่ไปนี่กะ ตั๋วมันไปตวยใจ๋เนาะ น่ะ ใช่ มันใค่ไปตวยใจ๋นี่ เออ โอเค เป๋นอย่างนี้ ขอบคุณนะแม่เน่อ เจ้า เจ้า วันพูกจะหื้อเขาเอาไปหื้อเจ้า เจ้า สาธุ สาธุเจ้า สาธุ แม่ศรีกุลตันธุระ บ้านหนองร่องเนาะ วันตี้ 30 ก็ปะกั๋นปู๊นแม่ เจริญปอนแม่อุ๊ยอิน เจ้า ไหว้สาเจ้า แม่ฟังอยู่ ชัดเจนดีเนาะ ชัดเจนอยู่ แม่วางเรดิโอ เจ้าแม่ ไหว้พระสวดมนต์นั่งสมาธิแล้วก็สวดอิติปิโส 108 จบ ทุกวันเลยกะ อ้าว ตั้งแต่เมื่อเจ๊านี่มาละ ยังติดตั้งนี่ เถิงวันตี้ 1 ปู๊นน่ะเน่อ โอ้ ดี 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 สวดอยู่บ้านเนี่ย ไปวัดบ่ได้ก็สวดอยู่บ้านนี่คนเดียว เออ เนาะ เอาบุญคนเดียวเนาะ อ่ะ 108 นี่เท่าไหร่ เมินอยู่เน่อ เออ เมิน เจ้า เจ้า ไปลืม ไปลืมหนังสือพิมพ์หื้อแม่อุ๊ยเลยสามเล่มนะ เจ้าแม่ เจ้า สู้ๆ สู้ๆ คนเก่งอยู่แล้ว สู้ๆ สาธุ สาธุ เจ้า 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 แม่อุ๊ยอิน แม่สาบสะเมิง แม่นวลยอดคำปาน เจริญพรโยมแม่ เจ้า ไหว้สาเจ้า เจ้า อ้าว ยังออกรายการอยู่เนาะ รับ รับก็ใค่รับนะ หมดแฮงแล้วน่ะ เออ แฮงหมดเลย เออ จ้ะ หมดแฮงหมด สมองก็มึนตึ๊บอยู่นี่ เออ พักผ่อนอย่าห้อง เออ เดี๋ยวก็พักละ ยุยยายเข้าตี้นอนละเดี๋ยว เจ้า เจ้า โยมแม่ ขอบคุณแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ แม่ตึงบ่ได้ไป สาธุ มีกำลังใจ๋นะ ไปเนาะ เออ แต่กี้ตุ๊ลุงแดงก็มาหาแม่ เออ ตุ๊ลุงแดงเขาไปแล้วกะ มาแล้วแม่ เจ้า ปฏิทินของหลวงปู่แม่ก็ได้ละ อ๋อ ได้ละล่ะ เจ้า หลวงปู่ส่งมาหื้อกะ เออ แม่อันฝากน้องสาวอยู่สันทรายว่ะ อ๋อ เจ้า แล้วก็เจ้าวัดพระสิงห์ส่งมาแหม โอ้ แม่บ่ฮู้ว่าเปิ้นจะส่งมาแหมเนาะ อ๋อ เจ้า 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 เออ ดีละ ดีละ เปิ้นส่งหื้อ เจ้า เนาะ สาธุนะแม่นะ เจ้า สาธุเจ้า อ้าว แม่สายทองมารอบสองติดแล้ว แม่สายทอง แม่ได้กะไหว้สาเจ้า พระมหาเจ้า เจ้าแม่ ติดหลุด ติดหลุด โอ้ ติดหลุด ติดหลุดจ้ะ เจ้า อัน อนุโมทนาบุญด้วยเน่อ เจ้าโยมแม่ มันสามัคคีนะ มีค่ามหาศาล ตลอดกาลก่อเกิดประเสริฐผล พลังงานใช้สร้างโลกให้โสภณ พลังคนช่วยเร่งรัดพัฒนา 1 บวก 1 บวก 1 ก็ถึงล้าน สมัครสมานดวงใจไว้เถิดหนา มันสมองกับสองมือคือศรัทธา ย่อมฟันฝ่าอุปสรรคถึงรักไส้นะเจ้า สาธุ โอ้ โมทนา ก๋ำลังใจ๋ สาธุเจ้า ก๋ำลังใจ๋เนาะ จ้า เจริญปอน แม่สุกันธามาแล้ว มาแล้วโยมแม่ เจ้า ไหว้สาธุ โอ้ สำบายดีเนาะแม่เนาะ สบายดี เออ วันตี้ 1 ถ้าจะสดไปหาปุ้นเน่อ วันตี้ 1 นี้ วันตี้ 1 แม่ก็ เออ แม่ อันพระครูตี้อู้ตะกี้ม่วนเต๊ม่วนว่า ต้านพระครูสิริธรรมบัณฑิต มันหยังมันหยุดไปเหรอ เออ นั่นน่ะ อันเน็ตเปิ้นเป๋นได้บ่ฮู้ ตั้งแต่ต๋อนเข้ารายก๋านต๋อนแรก เดี๋ยวอันเข้าลำปางละ หื้อเขาต่อหื้อ หื้อเขาต่อหื้อสองสามรอบอะ อีเจเจโทรไปว่าอันเป๋นต๋อนหลังๆ ต๋อนลำปางนี่น่ะ คือพอม่วนเต๊ม่วนเบ้า บ่ได้มาออกกับเนอะ เที่ยวที่เขานะ เจ้า ดี ดี ดีแม่ เปิ้นก็ วันหน้าก็จะมีเวลาเพิ่มขึ้นอยู่ เปิ้นก็ออกทุกวันพุธอันตี้ 3 ของเดือนน่ะแม่ อ๋อ ของม่วนเต๊ม่วนบ้า ขอบคุณเน่อ เดี๋ยวจะบอกเปิ้นเน่อ อันแม่โฮมเล็กโฮมน้อยก็เป๋นอันนี้เนาะ โอ้ย แม่ ก่อยโฮมไปเตื้อเล็กเตื้อน้อยนะ มันมากด้วยนะ จ๋อยเนาะ เออ เก็บไว้ดูแลตั๋วเก่า เฮาเฒ่าแก่แล้ว เฮาบ่มีรายได้หยัง เจ้า เออ อาศัยแต่เบี้ยยังชีพผู้สูงอายุได้ทำบุญกั๋น บุญมีอยู่ต๋ายเขาควายลังบ้องยังลุงดอยบ้าน เจ้า ว่อง ว่องจังมันเนาะ ฮะ เออ ขอหื้อมันเยียะก๋านได้ปอ สาธุเน่อแม่เน่อ อันนี้บัดดา วันหน้าจะมาแถม จะมานอนแฮม กิ๋นแก๋งฮ่วมถ้วยจ้ะ เนาะ สาธุ สาธุ เนาะ บุญมีต๋ายเขาควายจึงบ้องเนาะ เออ ใจ้ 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 เจ้า สาธุเนาะ สาธุ เออ สาธุเจ้า แม่สุกันธาอยู่ปู๊น อยู่แพะหนองหา โอ้ แม่หลงก็มาแล้วนี่ นี่ก็ปี้น้องจากเมืองลี้เหมือนกั๋น แม่หลงหลับแล้วเน่อ เจ้า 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 เออ แม่ย่าหลง ออกทุกวันเนาะ เออ ตะคืนก็ออกเนาะ เจ้า ฟังตึงวันเนาะ ออกตึงวันก็ฟังตึงวัน เจ้า โยมแม่ เดี๋ยวนี้อันเป๋นอยู่ลำปาง อยู่ลำปางเนี่ยแม่ มีปอยหลวงเอ้ย เออ มีปอยหลวงวันพูกเน่อ เออ ใค่ อย่างว่านะเนาะ เฒ่าแล้วไปไหนบ่ลุก ใค่ไป ใค่หัน เจ้า 90 เอิ้น 91 แล้วอาจารย์ โอ้ 91 ยังโทรศัพท์เก่งอยู่เนาะ เก่งแต๊ ติ๊ก เก่ง คนเดียว เจ้าอันกดคนเดียวเนาะ เก่ง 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 ใจ๋หุมเนาะ ใจ๋มันหุมเนาะ เออ เออ สาธุเน่อ ใจ๋ใค่ไปตึกขนาดใจ๋นะ ใค่หัน ขอบคุณนะแม่เน่อ อนุโมทนาบุญ เจ้า ขอบคุณก๋ำลังใจ๋ แล้วก็ม่วนละ ได้อู้ก็สบายใจ๋ละ ม่วนใจ๋ละ ม่วนใจ๋ หลับ สบายใจ๋ละ หลับดีละ หลับดีฝันดีละ แม่สมบูรณ์ วงศ์แสน อ้อ ปี้น้องบ้านไร่ศิลาทอง โอ้ วันนี้ศรัทธาญาติโยมติดต๋ามตางเฟซบุ๊กไลฟ์ก็จัดหลายนะ ตะกี้บ่ได้ตั๊กเปิ้นสักกำนะ เดี๋ยวจะขออนุญาตทักทายตางเฟซบุ๊กไลฟ์เสียหน่อย ศรัทธาญาติโยม โยมแม่ โยมป้อ โยมปี้ โยมน้อง เปิ้นฟังตางเฟซบุ๊กไลฟ์ก็มี อันนี้เต็มแล้ว สาธุ วันพรุ่งนี้แล้วเน่อ สำหรับวัดบรรพตสถิต โอ้ มีศรัทธาญาติโยมฝากต้านอาจ๋ารย์บวรวิทย์มาเน่อ เป๋นปฏิทิน 300 ว่า อันนี้เปิ้นหยังพ่อง แม่บุญธรรม สุธรรม บ้านแม่กั๊วะจ๊ะ แม่กั๊วะ แม่กั๊วะ ศพปราบ ปู๋จาปฏิทิน 300 ของหลวงปู่ดอย เน่อเจ้า แม่ใส่ซอง ในซอง 200 เอานึ่งฉบับ พร้อมส่งไปรษณีย์หื้อแม่จิมเน่อ แม่ฟังรายก๋านคลื่นสีขาวทุกคืน ทุกต๋นทุกองค์ 52170 ขอบคุณตี้เป๋นอย่างสูง ต้านอาจ๋ารย์พระมหาบวรวิทย์เมตต๋าส่งมาเน่อ เจริญปอนแม่ เจ้า เจ้าแม่ ไหว้พระลูก โอ้ย โทษ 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 วิทยุบ่ใค่ดี เจ้า อัน สวิตช์ไฟมันน่ะบ่ดีอะ อ๋อ แม่จะได้แป๊บจะแป๊บหูมันมีหัดไปส่ง เออ บ่เป๋นหยัง บ่ได้มาก็ส่งใจ๋มาเน่อ เจ้า เออ เจ้า เจ้า ส่งไปเถิงวัด เจ้า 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 ส่งใจ๋ไปหื้อลูก เออ เจ้า คิดเถิงอะ คิดเถิงแม่ก็ส่งใจ๋ไปหื้อนั่นน่ะ โอ้ สาธุ สาธุ เจ้า ขอบ ขอหื้อลูกแม่สบายดี เจ้า แม่ขอบคุณนักๆ เน่อ เจ้า แม่เป๋นห่วงนะ สาธุเจ้า สาธุเจ้า เจ้า ขอบคุณท่านอาจารย์พระมหาบอลวรวิทย์เนาะ ฮับฝากของแม่เสาตะนะ บ้านแม่กั๊ว หมู่ 5 ทำบุญตวยเจ้านะ ป้อทอน แม่เต่า ชนะวงศ์ พร้อมครอบครัวก็ร่วมบุญมาแหม 200 แล้วก็ฝ่ายนี้แม่บุญธรรม สุธรรม ศพปราบ อ๋อ นี่ปฏิทินแล้วเหรอเนาะ ฝากท่านอาจารย์พระมหาบวรวิทย์มาเน่อ ได้ฮับหมดเรียบร้อยแล้วเนาะ ท่านอาจารย์เปิ้นโอนปัจจัยเข้ามาเป๋นเงินอยู่ 700 บาท สาธุอนุโมทนาบุญกับศรัทธาตี้ฝากครูบาอาจารย์มาเน่อ เจริญปอน กราบนมัสก๋านเจ้า ท่านมหา เจ้าแม่ โยมแม่บ่ได้ไป จะฝากหลวงปู่ไว้เน่อ ไปขออนุโมทนาบุญกับท่านนะเจ้า เจ้าแม่ เจ้า บ่ได้มาสักกำนะ เจ้า สาธุเจ้า เจ้า ไว้โอกาสหน้าเนาะ เจ้าแม่ สาธุ ขออนุโมทนา สาธุ อนุโมทนาบุญกับท่านอาจารย์นะเจ้า สาธุเจ้าแม่ เจ้า อ้าว แม่ติ๊บกาฟัง กาบ่ฟัง แม่ติ๊บกาบ่ฟัง ไหว้สาเจ้า เจ้า ใค่ไปแต๊เนาะ ไปบ่ได้ ติดวัดไปแล้ว คนขี้จุ โอ้ จุเจ้า ใค่ไป ไป เจ้าแม่ ใค่ไป แต่ขออนุโมทนาตวยนะเจ้าเน่อ เจ้าแม่ เจ้า สาธุแม่เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุเจ้า อ้าว อีกสายหนึ่ง อันนี้ 5887 จากตี้ไหนเอ่ย สาเจ้าตุ๊ลุง เจ้าแม่ แม่อันคนผูกหื้อแม่ทำบุญแม่น้อยเน่อ อ๋อ แม่โอนหื้อไป เจ้า แม่น้อย อุตุดี เจ้า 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 สาธุเจ้า เจ้า เจ้า ไหว้สาเจ้า ผูกแม่โอนไว้หื้อ เจ้า อ้าว ศรัทธาญาติโยมเนาะ เจ้า ก็เดิ็กแล้ว ส่งเข้านอนแล้วเน่อ ก็ขอขอบคุณทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านนะ หื้ออยู่ดีมีสุขกั๋นจุผู้จุคน หลับดีฝันดี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง